เด็กย่อมสักการิกาสมกราบไฟมงคลดอกประเทศานุเทระกรุเปรอังก็โดยจิจิมเรียบสู่ดอกอ๋อโลลุใส่เนี่ยนิ่งกันเนี้ยประยมต์ได้กำปองแต่ตัวสนะการวิสิตไตตัวปีเซสมเลงย่อมอนาคตย่อมจึงปีแคมยศติบโยระบอกองการไวออดีพีจ้าอ๋อโลลุใส่เนี่ยนิ่งกันเนี้ยประยมต์จิติเมตรัยสำหรับเกิดปีพิศานครองไงในได้ก็ยังเลือกยกประเทศอบอสมาไพ่มวยกันเนี้ยมีในโดยได้สำหรับอยู่จุนจ้ายงมอกปีพิศาคนี้ได้ขนมนู้ยังมีก็บ่มน้องในขนมกาเลิกกำปูกาโยดังดอซาธีรณะจุนจีพีเซยูบิจุนอัมปีสัตอัมปีซาอัตเนยมาไพ่มวยกันแง่นั่งตำแหน่งตำน้องโรเวียงสันติพิบนั่งสัตมนุษย์ขนมปาริบัตกัมพูชีปัจจุบันจ้าสำหรับการวิธีในการปิดเพี้ยซาระบายยังในพองได้ก็ยังมีการเชิญโจรวมปีสำนักเวียคมันใบรุกขนมนุกยังมีเวียคมันตีมวยลูกสังสารกระนาเมนตรัยเซอร์อังเกจวนขปัวในสมาคมกาเปียสัตว์มนุษย์จ้าอัดหอกจ้าจิมริบซัวลูกกระนาบ้านจิมริบซัวบ้านโอนตรัยการการบ้านจ้าจ้าหนึ่งจิมริบซัวเวียคมันเซ็งเกจพองบ้านไอส้มจิมริบซัวเคยมาพองได้บ้านจ้าក្នុងនោះយើងមានវាគ្មិនទី2គឺកញ្ញាស្រីសុធាវីនាយិកាអង្គការក្រុមការងារដើម្បីដោះស្រាយទំនាស់ ACT ចាជំរាបសួរចាហើយយើងក៏មានវាគ្មិនទី3របស់យើងចាគឺកញ្ញាមហាសនាពិធីការនីទូរទស្សន៍មូស្លីមកម្ពុជាចាជំរាបសួរចាព្រះមាតាអង្គគ្នាសម្រាប់ឱកាសនៅក្នុងថ្ងៃនេះគឺជាថ្ងៃ21កញ្ញាផ្ទាល់ហើយដែលយើងដឹងជាទូទៅសម្រាប់ថ្ងៃ21កញ្ញានេះគឺជាទិវាសន្តិភាពពិភពលោកចាអញ្ចឹងយើងងាកមកកាន់អ្នកកញ្ញាស្រីសុធាវីវិញចាសម្រាប់កញ្ញាតើកញ្ញាយល់ឃើញថាតើថ្ងៃ21កញ្ញាដែលជាទិវាសន្តិភាពពិភពលោកនេះមានន័យយ៉ាងណាសម្រាប់កញ្ញាសាសនៈភាពនៅក្នុងប្រទេសនីមួយៗហ្នឹងឲ្យបានភាសាឡើងចាចាអរគុណច្រើនកញ្ញាចុះសម្រាប់តេតងជាមួយនឹងហេតុអ្វីបានជាអង្គការសហប្រជាជាតិហ្នឹងសម្រាប់ចិត្តយកថ្ងៃទី21កញ្ញានេះគឺជាថ្ងៃទិវាសន្តិភាពពិភពលោកហើយមិនជ្រើសរើសយកថ្ងៃផ្សេងវិញចាការប៉ុន្តែនៅពេលដែលគាត់ប្រជុំនៅក្នុងអង្គការសហប្រជាជាតិ
ูจุงคนนี้ในขนมตีเวียมหาสันบาทบองกาสถาพิเชษนะก็สำหรับทายเยอะทายที่มาไปมวยนะแต่จะทายซ้ำซ้อนสำหรับโลกดวงเวียนรูปดังแต่เรื่องศาสนาแต่อ้อหรือก็ตุ้มนางตุ้มไซแต่อ้อนักความมาโจรุ่งแต่อ้อเพียงจะความมาความเดินทายที่มาไปมวยนะทายตีเวียมสันพิบุกโลกนะทายต่อมาประกาศจิตสกอสดับเด็กต่อเต็มเซนที่ได้ยินมาจากบองกาสถาพิเชษนะแต่มาโจรุ่งចាអរគុណច្រើនកញ្ញាចាអញ្ចឹងយើងងាកមកជួបជាមួយនឹងកញ្ញាមហាសនះវិញម្ដងសម្រាប់កញ្ញាផ្ទាល់គឺជាយុវជនមួយរូបអញ្ចឹងសម្រាប់កញ្ញាដែលក្នុងនាមជាយុវជនតែកញ្ញាយកឃើញថាថ្ងៃទី21កញ្ញាដែលជាទិវាសន្តិភាពពិភពលោកនេះមានន័យយ៉ាងម៉េចដែរចាចាអរគុណសម្រាប់បងស្រីកានិកាហើយចំពោះខ្ញុំដែរ21កញ្ញាទិវាសន្តិភាពអន្តរជាតិនេះគឺមានន័យសម្រាប់ខ្ញុំក៏ដូចជាប្រជាពលរដ្ឋគ្រប់គ្នាក៏ដូចជាប្រជាជននៅលើពិភពលោកទាំងអស់ព្រោះថាយើងម្នាក់ៗគឺរស់នៅគឺពិតជាចង់បាននៅសន្តិភាពហើយក៏ពិសេសគឺចង់រស់នៅក្នុងប្រទេសមួយដែលមានសន្តិភាពទើបយើងត្រូវធ្វើការរំលឹកអារឿងបញ្ហាសន្តិភាពហ្នឹងឲ្យបានច្រើនព្រោះថាយើងឃើញជាក់ស្ដែងក្នុងប្រទេសមួយមួយយើងឃើញថាមានសន្តិភាពក៏ប៉ុន្តែសន្តិភាពកម្រិតណាគឺយើងអត់ទាន់ដឹងច្បាស់ខ្លួនឯងនៅឡើយទេដូច្នេះហើយយើងត្រូវការរំលឹកខ្លួនឯងជារឿយៗដើម្បីឲ្យប្រទេសជាតិខ្លួនឯងក៏ដូចសង្គមជាតិខ្លួនឯងហ្នឹងគឺការពារនៅសន្តិភាពរបស់ពួកយើងផងដែរចាអរគុណច្រើនចាអញ្ចឹងសូមងាកប្រជុំជាមួយនឹងកញ្ញាស្រីសុធាវីបន្តទៀតចាដោយសារតែយើងតែងតែដឹងថារាល់ឆ្នាំគឺតែងតែមានការលើកយកនៅប្រធានបទផ្សេងៗសម្រាប់មកប្រារព្ធនៅក្នុងកម្មវិធី21កញ្ញាទិវាសន្តិភាពពិភពលោកនេះអញ្ចឹងសម្រាប់ឆ្នាំនេះតើខាងអង្គការសហប្រជាជាតិនឹងលើកយកប្រធានបទអ្វីដែរសម្រាប់យកមកជជែកពិភាក្សាចាគាត់លើកឡើងអំពីរួមគ្នាមិនឈប់អំពើហិង្សានៅក្នុងសង្គមអញ្ចឹងណាចាចាប៉ុន្តែនៅប្រទេសកម្ពុជាខ្ញុំមិនដឹងថាក្រុមណាគាត់ធ្វើប៉ុន្តែជាទូទៅនៅ ACT យើងបានប្រជៀបតកតងនឹង gender អញ្ចឹងនៅថ្ងៃហ្នឹងក៏យើងបានប្រពៃពិធីទិវាសន្តិភពលោកហ្នឹងដែរប៉ុន្តែតកតងទៅនឹងប្រធានបទហើយការបញ្ឈប់អំពើហិង្សាលើស្ត្រីនិងកុមារសម្រាប់សន្តិភាពនៅក្នុងសហគមន៍ចាពីព្រោះទិវានេះជារឿងរាល់ឆ្នាំតាំង2011 12មកយើងឃើញថាមានក្រុមការងារអង្គការស្ថាប័នដែលគាត់ធ្វើការពាក់ព័ន្ធទៅនឹងវិស័យការកសាងសន្តិភាពហ្នឹងធ្វើការរួមគ្នាភាគច្រើនណាចាចាហើយគាត់ប្រពៃពិធីនឹងរំលឹកទាំងអស់គ្នាទៅតាមប្រធានបទនិងស្ថានភាពដែលកើតឡើងនៅក្នុងសហគមន៍របស់គាត់អញ្ចឹងជាទូទៅយើងប្រពៃជារៀងរាល់ឆ្នាំដែលមានការសហការគ្នាប៉ុន្តែបន្ទាប់ពីមានការបិទមិនអោយស្ថាប័នមួយចំនួនគាត់ចូលរួមធ្វើការរួមគ្នានឹងមកយើងឃើញថាម្នាក់ម្នាក់គាត់បានបញ្ជ្រាបនៅទិវានីមួយៗទៅតាមស្ថាប័នអង្គការរបស់គាត់ហើយអញ្ចឹងដូចជាអង្គការ ACT ដែលយើងដាក់ប្រជាកម្មវិធីហ្នឹងគឺនៅខេមដូគរីនៅឃុំក្រងតេះគឺយើងលើកប្រធានបទតកតងប្រជុំអំពើហិង្សាលើស្ត្រីនិងកុមារសម្រាប់សន្តិភាពនៅសហគមន៍ដោយសារបញ្ហាអំពើហិង្សាការបំពានលើផ្នែក gender ហ្នឹងគឺមានច្រើននៅក្នុងសហគមន៍អញ្ចឹងខ្ញុំព្យាយាមបញ្ជ្រាបច្រើនហើយខ្ញុំគិតថាមិនមែនតែនៅសហគមន៍នៅទីនេះទេការបំពានលើរាងកាយឬក៏ហិង្សាលើស្ត្រីហ្នឹងគឺកើតមានច្រើននៅក្នុងសង្គមនៅក្នុងសហគមន៍យើងចាអញ្ចឹង ACT គាត់ជាផ្នែកមួយទូទៅនៅក្នុងការចូលរួមផ្សព្វផ្សាយលំបំបត្តិនៅអំពើហិង្សាលើស្ត្រីនិងកុមារដល់សហគមន៍ហើយអញ្ចឹងសង្ឃឹមថាអង្គការដតីសិង្ហទៀតដែលគាត់ធ្វើការតាមវិស័យរបស់គាត់ហ្នឹងគាត់នឹងផ្សព្វផ្សាយបន្ថែមទៀតពង្រឹងបណ្ដុំបណ្ដាលដល់សហគមន៍របស់គាត់តកតងទៅនឹងវិស័យនីមួយៗដែលគាត់ធ្វើការចាអរគុណច្រើនចាកញ្ញាសម្រាប់នៅក្នុងប្រធានបទដែរអង្គការសហប្រជាជាតិបានលើកឡើងមកនេះចាយើងឃើញថា
phơ ca rùm khí nè đồng bây xanh tế phim. Nhưng chẳng ta cả nhà đang tế thả hẹt ấy bàn chì ơn ca giả hạp chì chết bàn xa mẹ chất vô bật thiên ở bọt nì chà. Bật thiên ở bọt chân năm nắng đại gọi lực là hà rùm khí nè xa mẹ xanh tế phim nắng. Nhưng cơ thà mà nẹ đôi chìa bàn chai cà rống bật thiên này mùi mùi đôi chìa bàn chai cà rống là sạc con lô mà hàm nà chất đây tăng phim hàm nà là hộ đọc bật thiên tôi ta đồng hộ đọc bật chìa bô rốt chà còn thị trấn nhưng các bạn trai chẳng xa rồi có thể là bọn mối nét chuối cầm lực đặc tiên xâm rạp ca châu rùm nơi khăn xả cúng nơi khăn xứng cúng ở miền ca rùm khăn nha tặng ốc nha xâm rạp ca có sáng sản phiệp nơi khăn xâm bón nông vật tên nền mùi nền mùi hay bà sân dây dương nền dây ẩm phí ca rùm rùm khăn nha về trường lái phê chí đoàn xâm rạp การประยาจัดกู้ในโครงการรูปรวมในโครงการสากาคณีให้เตรียมตีอเมียนการโจรวมปีกรมมาจิตทานแตงอ่างแตงอัญญาเทอมูทานกระโดดเชียนนะเทอดอกหน้าชิดให้นำปุจิปวรวัตจากกลุ่มดับขณะแตงอ่างคือกอดตรการสไนยูคณีตะเบงตะมอกให้รวมคณีเทือกการเงียสมัยอาภิวัตสะกุมกระโดดเชียปฏิจิตกระโดดเชียสกอลโลกแตงมูลจะยมกระทาประเทศอันบอดนี่คือเวทเตอร์ชีตูเตอร์ตระบันจราอันสมัยสกอลโลกบางเยอะได้ติมเตียจังเพิงการรวบรวมคะแนนในขนมประเทศในขนมสากุมในขนมประเทศจิตในมวยในมวยจากจังเวจีเรื่องปุ๊บไปเวจีเรื่องละอ้อได้ประเทศจิตในมวยในมวยหรือสังคมสากุมมวยมวยเมืองการรวมคะแนนหัวกะใบบะมันละอ้อแต่จากจังคือเลือกตัดจัดสำหรับการประต่อการรวบรวมคะแนนในขนมสังคมในขนมสากุมจ้าอ๋อคุณจันกับญาจ้าจังยังเหยื่อมาจูบจมูกนึงโลกการณ์นะวิ่งมาดองจ้าสำหรับโลกการณ์นะยังเคยทานเนี่ยสไลกับญาสไลสุดทีวีกดบานเลือกลองปิดคางด้ามแต่ต้องจมูกนึงประเทศอันบอดได้องแกสหประชาชาติบานเลือกลองสมัยชั้นนำนี้คือบานฉลองเป็นจังของปีปาริบอดบอดพบโลกมือจมล้วนกับโดยจีปฏิกรรมประชาชาติยังได้จังสมัยโลกการณ์นะวิ่งตาโยธาประเทศอันบอดนั้นมีการฉลองเป็นจังของปีปาริบอดพบโลกนึงการประชาชาติไว้คลาสสมัยการโจรมประเทศจ้ามาแต่อาคนเนี่ยมันจะมีในเลสทีวีเต้ปัตย์ขยมก่อนจะจังไปจัดทาเมียนซอนเดพีบนี้ยังกลุ่มกฐากรอนตายอาวัตเมียนสังเกียมได้มันเมียนสังเกียมเนี่ยคลาสก่อนโยธาเมียนสังเกียมคือเมียนซอนเดพีบไปปัตย์นกนงในซอนเดพีบคือเมียนแดงแก่เฮาทาทิพสงบสกแดงเพลกายหนึ่งเพลจัดสำหรับกาวสิกาสังคมต่างต่างโปรดนกนงสหกุมนกนงปฏิจิตมวยนกนงกำลังสกัดโลกให้ยังเคยนกนงในยากาสถานเพียรทำไมนี่ยังเคยมีการกระลาในตุ่มนอแบบจีสกอลฟองแดงโดยมียังเคยนี่กับบ่ยังเป็นนัดมือกาปีอัตยตะกาสังเครียมโลกเลือกตีมวยโลกเลือกตีปีแต่สังเครียมเมียนกาหรืออังกฤษสักปุยสักสำหรับตุ่มกีลคณีไอ้ประตอประตัวประโหดมาขนมดับบอลมวยมวยไปใจหลบก็มันนี่หลบเสร็จยังเต้ก็เมียนวิเวียนนั่งกับสำลับคณีจัดตุกคณีเจียขมันสตรีการอังกฤษซักปูซักนั่งก็เมียนกาการล้างคลังให้ขนมปะดิบอลปัจจุบันนี่ยังเคยเนี่ยเมียนกากบงแต่เมียนกาปลุยบารมโดยคณีโดยเจียการหลบเวียงบดาปฏิขนมอาซีคณีก็ได้หลบขนมกำลังติดพบโลกใดนั่นคือแนวเมียนประเทศคลาสนั่นก็กบงแต่เมียนกาการในสงครามไต้ขนงซีเวลเวียนจิตสายหนึ่งจิตสายเตอร์เฮียบตาประเทศคลาสเดียนนั่นก็กบงแต่เตียงโกเนียบล็อกไรกาเปียบล็อกไรเตอร์กลุ่มลิกาเปียบล็อกกลุ่มนี้ไอจันเตอร์จันน้อยต่างอันนี้คือยังเคยทายยังรวยกระร้อมไอชาปิพบโลกนังเมียนสังเครียมเตอร์บานเมียนประเทศอบอทายยังรวมเนียกาพีสันตะเพียบยังมันช่างไอเมียนสังเครียมนังมาเป็นเฟสบัตบะยังเงี้ยมากามิชียังยังกระทาการไปเชียคือมันเมียนสังเครียมเตะปัจจุบันถูกยังมันเคยกรมประดับอาวุธนะกราวปีรัฐาภิบาลได้การกับดักดอมปฏิปัจจุบันเตะคนไทยไปจียังเคยท่าวิเวียดพลอยจัดวิเวียดขนมสังคมนั่นคือเมียนฉลาดชีวิตแรกในวิเวียดนโยบายสกามิชนในขณะปะนโยบายเซ็นเตอร์รองการถือตกบกมันเองตุ่มโลบจะเลือสถิตระบบปุ่กเกสไรเพียบบอกปุ่กเกขนมกาโจรวมขนมชีวิตเพียบนโยบายสังคมไม่ใช่ดาวมันจังยังเคยท่าปัญหาต่างๆนี่ให้ได้ยืนจังเปลี่ยวเนียวเอา
พิธีในสังคมต่างๆรวมแต่งประชีพรอดอายุปีจนหรือก็กรมและนโยบายสกรรมจนสังคมเนียนๆนั่งเพื่ออย่างนั้นรวมเนี่ยกาเปียนสามตะเพียบนั่งอ้อยบ้านเหมือนแมนทายืนกาเปียตายกรมนามมวยให้กรมมวยอ้อยเกรงตกตกการชิงจับไอ้ต่างๆนั่งให้เพื่อไอ้ใบบะจีบใบบะสังคมนั่งอันนั้นเหมือนแมนจีสันตะเพียบเป็นประกอบเตะตอนเทียบเป็นประกอบคือเราแต่เพื่ออย่างนั้นอ้อยมีนการรู้ในระบบโบราณของสังคมนั้นคือไอ้ตัวการรู้ในบ้านดาวเพียบสงบสอบเปล่ากายเปล่าจัดนั้นคือไอ้พวกแกอายุบาลถึงออกเนี่ยมันแมนกรมนามวยปะปุนามวยเรื่องการนามวยรองตบให้มาคางเตี้ยแต่บางใจตกนั่งขับเจ้าเลยกรมมาคางจนเตื้อนั่งไปเอาสังคมนั่งเหมือนเนียนซ้อมตะเพียบตะปะเตบะจ้าเอาคุณชราโลการณาเจ้าเบอร์ซึ่งจะยื่นเงี่ยเติมเมอร์ชงในสัตว์มนุษย์วิ่งสำหรับโลการณาตาโลการณาโยธาตาสัตว์มนุษย์หนึ่งซ้อมตะเพียบนั่งตาเมียนตำเนี่ยตำนองคณีแบบไม่ได้จ้ะมาจะยังเป็นนัดมือจะโกกาสตอลยังคืนนี้สำคัญนะในยังคืนองค์การสามจีจีในบรรดาประเทศได้เก็บบ้านลูกชายได้เก็บบ้านกึศทาดำใบอ้อยเมียนซอมตะเทียบบ้านคือเตาเมียนกากรุบเนื้อสติการเลือกดำไล่ในทางสติมนุษย์นี่เมียนในทางคือเชื่อไว้ไว้ได้สำคัญจำบ้านสำหรับการรู้เรียนเมียนชีวิตกระบอกมนุษย์ของจังไห้เนี่ยได้กอดจีตัวคอสเตอร์ขนมกาดักนอมสุกมมนุษย์โดยเจียในรอดสติมวยมวยนั่งเตอร์เฟืออย่างนั้นเลือกตู้ยังกาปีสติมนุษย์สติระบอกเจียประหลอดบอกลวนตัวดิจิติมูทานได้ยังดังแต่งสตัวรอดนโยบายเศรษฐกิจสังคมวัฒนธรรมต่างๆนั้นเตอร์แต่เอาไอ้เมียนการิจมรานตัดดอมตัดซองเนี่ยดอยมันเตอร์การประดับในสตินามวยจังปีมนุษย์หรือก็ปีปรอดบอกลวนมาลายไอ้กันนายยังมีการกระลบสติบอกปรอดลวนกระลบสติมนุษย์นกนงสังคมในรอดบอกลวนนั้นคือมีในทายยังบาดแสในสันติภัยมีปลัวท้ามีในนาชิจักกันนาบอสันจะยังทุกการถล่มโลกแต่เลือดสติบ่มเปลี่ยนบ่มเปลี่ยนแต่เลือดสติบอกมนุษย์นกนงสังคมนั้นคือมีในทายยังกบงบังกอการชิจักเด็กเพื่อเอาสัมปทานนั้นมันอาจมีเจียนิรันดร์ทีไอบานอยู่องไว้ไอบานเตวีอาจเพื่อเอาตัวปีนิยมในสัมปทานนั้นพองเอาขนมนั้นยังเคยทำวิมันแมนตายแปะปอนนั้นสติมนุษย์เตยังเคยทำในซาปิภพโลกเปกาโดฟลักการกรุบกรองนายปราปราใส่สังเครียมจังให้ก็มีมวยเทียดได้คือเกอเอาโยโกกาประกวดประเจนเนียนขนมสังคมและทีวีเชิดตับไตดังนั้นคือเกอโยกาโยบลัทธิวิเชตับไตมือเตี้ยมาในไทยโยปรอดจิตทมดอยเมียนกาบอชนาวดอยสันเตวิธีดอยสมงานดอยกรมเตอร์ดอยเสรยุติธรนั่งไอ้ระเบยเอ่อกรมเอาเมียนกาปราประหังซาตกรรมกับอมนาจึงจังเจดามจังยังเคยทาบีเมียนกาชอบมาจีโกกาสกอลมันแมนจีโกกาปฏินามวยจีเนี่ยเลือกหลังเตจีไปเซเรื่องสติมนุษย์ได้ก็จีโกกาสกอลเลยยังดังไอ้แต่ทีวีสติมนุษย์ทัวร์ล้างรอในที่ดับนู้นะรอชน้ำเฮยขนมนั้นก็ตีทีวีไปเชิดทับไตนี่ก็เฟื่องลางเรียนรอชน้ำจังไรจังยังคืนค่าสัตย์ไตทีวีสำคัญได้รวมเลือดตะบานเมดักนอมมีพบโลกหรือก่อนเนี่ยนโยบายหรือก่อปรับนกนองสังคมต้องเอาจองแจ้งทางการได้เหมือนมีตอนเด็กเพียบการได้รู้เพียบใบบักนี่นั่งเรียนเหมือนจะเรื่องหล่อเต้เรียนจะเรื่องเฟื่องเอาเมียนกาชักชักให้ไอ้หนึ่งมีนบังกอวินิสกาสหภูมิดอสติกอดอสกอลโลกอิจิดามจังเกจองเอาดัซซาในตอนเดทีการกระลบสติมนุษย์นั่งให้นั่งการกระลบจนการลุกที่เชิดทับไตจิตสกอลนั่งเติบไอ้มีนมีรอมตราเพียบนกนงบรรดาเดลเดมีนตอนเดทีหรือกอปิคุบโลกไอ้มีนตอนเดทีต่างออกในหนึ่งบ้านบ้านจ้าเอาคนลูกการณ์จะเป็นสัญชีประเทศมวยได้มันมีการรุมโลบในสัตว์มนุษย์ตาประเทศนู้นอาจมีในสันติภาพบานได้หรือจ้าบ้านเด็กด้วยขยมจมเรียบขังดาวมิเช่นผู้โกงการในสันติภาพนึกคือเอาไอ้มีการสรุปจะเลยสิทธิมนุษย์หรือสิทธิปลดล็อกบอกลวนจะเชื่อไหมเซ่บางยังเปรียบเทียบนกนงปฏิกรรมไปเชื่อยังปฏิกรรมเชื่อยังบานตลอดสิจ้าบานชราหน้านกนงเด็กขัดตบตออันระเชิดเจ็บแซนุสัญญากติกาสัญญาฉบับสถิตมนุอันระเชิดเมาลงปฏิยื่นให้ชอบกระตับปฏิจารันตั้งแต่การเดียร์ยื่นใบเจียมันตอนเมียนกาหนุวอดนั่งกระลบติดตามกระตับปฏิจารบอกล้วนในตลอดสิจาบันหนึ่งเต้
ดยเฉพาะเจ้าสไนน์โดยมีนสะสมอันตรายเจ็บเกี่ยบานมีนการตุ้ยมีนการกายไตรเนี่ยมอสรบสติมโนไอ้ดอกโคดมีนการดักสมเปียดเซ็งให้ปีองการสามีเจ็บปีเนี่ยรีการปีแรกกบานคลายของปีการสมลบสติมโนเชียงใหม่ขณะมีนปัญหาการสมลบสติมโนแบบนี้กิจจตุภาวีอัพตรมตามในยมมันในปีซ้อนเพียบนังเตจังซ้อนเพียบเตแต่จะเอออย่างน้าออยมีนก็เลยสก็เลยงอกไอ้เหมือนมีนจมลู่นังคณีไอ้จีได้มันคือเจริญมวยได้ตัวเธอปัญญาบอสันเจียมันมีนกาบิชุนกาลมโลกสติมันโนโดยเดเมนกาลางปีสังคมอันละเจียตุสังคมเจียเองเต้จังประเทศยังนึกในมาตอนมีนซ้อนเพียบปิดประกาศหลายเจ็บจ้ะเอาคนฉลาดจ้ะจังยิ่งเงียบมาจุดจมูกนั่งกันยามัดหาสนาเป็นแบบน้องจ้ะสำหรับกันยามตัวบัสซึ่งชีปเต้มูมีการรุมลบนั่งสนุนใต้กันยามยอดท่าตาปเต้นุ่งอ่านหนึ่งมีสันติเพียบบานได้เต้จ้ะจ้ะเอาคนให้จมูกสนุนนี้ก็โดยเฉพาะบองกันนะกดบานเลือกลางไปข้างด้ามปเต้มุ้ยเตรียมการมีสันติเพียบให้แต่ตรงจมูกนั่งสนุนตัวแต่ยังมีสัตว์สลายเพียบนักคนไอ้ตบยังหายทางปฏิเสธนั่นคือมีสันติเพียบนักขนองกาดักหน่อมผัวแท้เบอร์เส้นจียังปอดอัดบานปอดนั่งสัตว์มนุษย์ตัดดอกปุกกวาดเต้ตาปุกกวาดไอ้รุ่นนั่นโดยสันติเพียบดอกเดียบนาผัวแท้ยังทั่วไอ้มุ้ยก็ยังเตรียมการสัตว์ดำใบแต่ทั่วเรื่องนี้มุ้ยเรื่องนี้มุ้ยได้จีเรื่องมุ้ยได้ตรมตัดแต่ยังกระทาช่วยตัดดอกสังคมจีดบอยังก็มันแต่บริษัทเชียร์ประเทศนู้นก็ออกบานปอดสัตว์สลายเพียบตัดดอกปจิบุรุษเต้ออกบานปอดสัตว์ไอ้กอดนักนองการทั่วไอ้มุ้ยได้จีกาจีชันแตะบอกกอดดำใบจมรอยสังคมนั่งไอ้มีนกาอภิวัตเลยเรื่องวิจิมีนเซ็งก็มันใต้บางทีประชางจมูกหนังสัตว์บอกปุกวัดจังมันในทาประเทศนั่นคืออตอนมีสัตว์สลายเพียบเป็นลิงหรือก็มันตอนมีสัตว์เพียบเป็นลิงสำหรับประชาบุรุษบอกก่อนอะไรเตะจ้าสำหรับกันยาที่อยู่ชนมรุกบัสันเจียในขนมประเทศมวยได้กันยารู้นะให้มีการรวมโลกบุ๋มเปียในสัตว์มนุษย์ก็โดยเฉพาะกันยาตอนปิดบ้านในขนมกาโจรวมในขนมเกกางในสังคมหรือก็การบัญชีมาเตะตากันยาโยธาวิมีนจีพ่อหลวงบ้านหรือก็การปะปอเลยคลาสแมพกันยาของนิมจีอยู่จนของการโจรวมก่อสร้างสังคมจ้าจีกาเปิดในเป็นนามวยจีพิเศษหนึ่งสำหรับยื่นคือจีอยู่จนคือตรกาสัตว์สลายเพียบในขนมกาเหมือนเชียงเหมือนเตะจำปัวจำหน่อยอาวุธจีเมียนมวยจำนวนแต่ยังกระทากลัวแต่โจรวมกายปลายต่างอ๊อกเนี้ยมันทายอยู่จนหรือก็ไปจีบุรบเซ็งเซ็งขึ้นเด็กกอดมีตัวนิติเด็กคณีจังนั้นเป็นอะไรก็ตัวบ้านกากลุ่มเดิมผมให้ดูก็เอาไว้มุ้ยปัญหาประชมนี้นี้ถอยก็ไปคลักก็มีชั้นแตะบนใต้ก็ในแต่เมียนกาปลุยบารอมจมปัวเอาไว้เด็กก็หนึ่งจังเถื่อจังก็อาจไม่อารมณ์ท่าเอาไว้เด็กก็เพื่อเตอร์อาจหนึ่งปะปัวแต่ละครุ่นก็ต้องจีกรมครูซาก็จีดามจังวีอาจเรียงแตะแต่ละกาเด็กก็จังเถื่อสกรรมเพียบมวยจำนวนสำหรับสังคมบอกก่อนจ้าอ๋อคุณจันจันจังยังมีจุดจมูกนั่งกัญญาสไลสุทีวีวิ่งมาด้องจ้าสำหรับกัญญาสไลสุทีวีตากัญญาโยกเคินทัดตาประเทศมวยได้เมียนสันติเพียบเปิดประกอบตาเมียนสันธานเมียนสันธานอภิบริกรเมียนแหละขณะแบบนาได้ใช่บางทีในยามปีในยมในสันติเพียบคือเชียสถานะเพียบมุ้ยได้อดเมียนสังเครียมแต่งเพลกายเพลจัดเพลอารมกบเนี้ยเมียนสัตสไรพิปปิงลิงเมียนสัตนักนงการุเรียนจากตัวบ้านเนื้อสามะเพียบเพียบสมาคเนี้ยเพียบตรมตรึงนักนงสังคมจากจังยมเชื่อท่านักนงสกอลลงนี่มันเมียนประเทศนามุ้ยได้เมียนสัมติเพียบปิงลิงเตจ้าปีผัวครูปฏิทินอ้อแตงแต่เมียนเพียบจะหลับห้องปนได้กับมรดในกาดับปันตุนั้นเวียนเมียนเพียบเซ็งเนี่ยเอาเตี้ยฮอบาสันจะยื่นกับเล็กเมื่อนักน้องสังคมมวยสันติเพียบได้ยื่นไอ้ท่าสันติเพียบปิงเลยนั่นคือกวาดตัวบ้านนู้สตรีเพียบการวันเจนมันเตะการรู้เรียนเป็นจุดประสงค์ความมีสตรีไทยโนมีการรู้เรียนนั่งประกอบได้สตรีสกสบายมันมีเจ้าระกำมันมีปัญหาได้จีอาสกรรมเอ็กเซนเซนได้การมีในขนมสังคมให้ขบเตะยังคือทำมีขวานติดให้ยังจราน
จังให้บ้านเจียเตรียมตีอเมริกาเป็นตามด้านวีตุ่มไหลตะเลสถานเพียบในประเทศนู้นได้มีการโจรมปีกรมมาจัดทานแต่เขาปีอย่างเงาท้อปีปีเชียบประวัติปีกรมเซ็งเซ็งระเตเซ็งเตี้ยในขนมสังคมนั่งดำใบเป็นนักตามด้านตะเลดำนาคการในขนมกาก็สร้างสันเพียบนั่งจังตาภายในน้ำมุ้ยจุงน้ำมุ้ยมุมน้ำมุ้ยในขนมสังคมนั่งได้มีเพียบอัศกรรมจังยันทุกการกายตำราเวียจังนี่เจียจีสัญญาได้บางแห่งหนึ่งเชียนแต่ดอกการก่อสร้างสันเพียบในขนมสังคมจีวิจมีนไอ้ยมเชื่อท่าท่านอภิบในขนมสังคมคือยังมีน่ะดึกสับไงใบใส่ยังสู้ทัดใต้ยังมีสันอภิบเนอะไปเชื่อจนพิจารณ์ก็ท้าก็มีสันอภิบหายไปบุกก็ประชาปีสังเครียมตาอัดเคลียนกับใบบักครัวซาจ้ะปัจจัยกรมมือจุ่มนู้นได้ก็กระพงแต่รองครัวได้ซาปัญหาเคลียบสังกัดหรือกับบ่มบัดสุดสายเพียบสายเพียบน้องกามันเจมันเตสายเพียบในขนมกาเลือกล้างปีปัญหาประพังควัดจึงก็ท้าก็มีสุดสายเพียบเตจึงในจุดนั้นจะคว้าขาดนั่นในยังกู้แต่เป็นนักประจานนะเมื่อให้ทุกการการดำเนินขึ้นเนี่ยตะเลปัญหาต่างอ่อนลงจังสารเพียบดับเป็นเรื่องคือครุกครีแต่ตัวบ้านในสมบัติเพียบในสัตว์สายเพียบในโครงการรูเรียนเป็นจิตประกอบและสิ่งใดคล้ายถนนประกอบโดยการแต่ตัวสกอร์ไปกรมมาจัดทานต่างอ่อนจ้าจังในครั้งในมวยบอกองค์การสามชีจิตหรือก่อยื่นในเยื่ออมปีโคได้หรือบอกการอภิวัตเจริญเพียบหรือก็ยื่นให้ทาง SDG คือยื่นเลือกล่างอัมพี inclusive peace นับไปได้ยื่นในยื่นอัมพี inclusive peace คือมีในท่าสังคมมุ่ยเดิมเป็นปริยาบันมีในท่ามีการรับบรรจุกรุบจนจิตกรุบจิตซะกรุบเนี่ยต้นข้าวกรุบแตงมาหรือก็เนี่ยได้ก็ปิกาหรือก็เนี่ยแต่ก็ตุนซอยต่างอ้อนั่งเนี่ยกรอไอต่างอ้อนั่งจังมินฮาก็รบบรรโจต่างอ้อคือก็อัดพัดจนนำเนี่ยจังเตะจังในขนมโกได้อาภิวัตใจหรือเพียบนั่งดำใบอเมริกาอาภิวัตใจหรือเพียบให้เชียนแต่รอสั้นแต่เพียบนั่งคือยังเป็นเดิมเมอร์ให้ยังอัดเมอร์ตะกรมจนได้ก็สกสบายทำไมยังเมอร์เตยต่างเนี่ยโตตายต่างเนี่ยต้นซอยต่างอ้อนั่งตาก็ตัวบ้านเนื้อเพียบตรมเตยเนื้อตาก็ตัวบ้านเนื้อสิ่งเพียบยุติธรรมในขนมสังคมโดยเนี่ยแต่เตยเซ็งติดให้เนื้อเช่นยังกัดกู้เหมือนตรมแต่กัดกู้เนี่ยได้ก็ตัวบ้านให้ยังกัดกู้ด้วยเนี่ยได้ก็ต้นซอยเหมือนแต่จ้าฉันในขนมในท่าเนี่ยได้ต้นซอยก็ยังในยังแต่งจนเชียดแต่งเนี่ยกรมได้ก็การศาสนาเมียนจุ่มนุ่นเตยจนเพียติหรือก็สเตรหรือก็จนปิกาไอจิดามหนังจังเนี่ยได้กดต้นซอยเนี่ยได้กดรองครูจานจังยังรอบบรรโจเนี่ยต่างอ่อนหนังให้ยังในครองก็ได้อาวัตใจเพียบนั่นคือจังไม่ได้ท่าคือรอบบรรโจต่างอ่อนคะแนนจังกรมหน้ากระดอยจนหน้ากระดอยตัวใบจะกอดเมียจำนวนติกระดอยคือใบตามมันเนี่ยไอกระดอยแล้วไปได้กดตัวในอำเภอได้มันเตรอำเภออายุติดทัวในกาเมียนนองสังคมในครองจีบัดฟังกวัดคือกดเตรียมกาตัวสกอตให้เมียนกาโยชตุกดักปีอันยาทอกได้ปีเนปแปปอนได้ต้องการช่วยจมเจงปีนัดวิเพียตเลือสถานเพื่อไปฟังกอดให้ช่วยจมร้อนไอ้กอดนั่งเมียนสไลท์ไทยสโนว์ต้องการโรงเรียนเมียนจีบัดจังดำเนินการนั่งไปอาเชียนแต่ดอสันเดพิบมุ่ยได้ไปจมเมียนจังภาษาจีนอย่างเจมปีสันเดพิบยังบางใจสันเดพิบเมียนปีประเภทคือสันเดพิบไปจมเมียนนั่งอ่ะไปจมเมียนไปฟูจะตู้เต้ยังถ้าอายุมีสันติเพียบหายยังมีนาฮาพบจบบ่อพบจบชมครูซายังอายนาฮาบานจ้ะปัจจัยในขนมกรมจนมืออย่างนู้นก็ท่าก็ตอนเมียนเตจ้ะไปฟูไอ้สุดในขนมกาแต่ตัวบานในกาเงี้ยสุดในขนมกาแต่ตัวบานการเรียนสูตรสุดในขนมกาแต่ตัวกาบัญชีหมัดเตะบ่ฟังกวาดในขนมกาเลิกล่างไปปัญหาใดจีของบ่ฟังกวาดก็เลยเมียนกาตัดบัดจังสันติเพียบแบบกวาดตัวบานนะกูกวาดก็ท้าวิอัตมิสันเพียบเตให้จำเนื้อหาได้เยอะรอบท้าจะสันเพียบได้อาวิจมิ้นหรือก็สันเพียบเหมือนตอนเป็นเด็กนักลองสังคมจำวิอัศรัยตะเลิกกรมหรือมนุษย์ได้กว่าตะตัวบ้านเนื้อเผาไปยาวในนักลองสังคมนั่งไอจึงให้มาเตรียมตีเอาเตรียมภายใต้ยุทธศาสตร์ทักษะกรโลกหรือก็การอภิวัตใจเพียบนั้นโดยเฉพาะการอภิวัตถนัดจิตนั้นก็กดบรรจุกดบรรจุเตรียมจนได้เงินรองครูจังนั้นไปได้ยังในใจจนเงินรองครูก็จนได้ก็ตัดตัวบ้านในพิธีทำใจจะทำในกลางสังคมนั่งไอจังอันนี้ทั้งหมดท่าหรือก็เนี่ยเป็นปอนนี้เต้แต่ย่อจะตกดักเต้แต่กัดกู้เต้แต่
ดอลนะพิจารณาพิจารณาถอดดาวก่อนจังการยังย่อจะตกได้ยังปิดนัดเมื่อยังเพื่อการเงินต่างนั่งดับนัดการแต่ประกอบได้พิจารณาพิซ้ำสลบในขนมสังคมอาจจะตัวยกบานในกรุ๊ปเกี่ยต่างจังมีในท่าดับนัดการในการเช่นแต่รักสันติเพื่อได้ไว้จะมีนั่งคือหนึ่งการเมียนหลังจ้ะอ๋อกึ่งชั้นกันเนี้ยจ้ะสำหรับประเด็นมาถึงอ๋อคือยังเคยทำมองสายดอกกรรมวิธียังคือจับปีมองดอกมวยสามสิบนิติเราหดดอกมองดอกปีบรรทายยังเคยทำประเทศดอกบอทไงนี่คือจีบประเทศดอกบอทปีเซ่สำหรับไงตีมาเพย์มวยกันเนี้ยได้จีติวีสันติพิพิพบลงจังนี้ขย่มหนึ่งกรมการนี้ไอส่งมาจีสไลส์สำหรับประเด็นมาถึงอ๋อคือยังหนึ่งทัวร์การสายเราหดดอกมองตรงจัดดอกปีกันละจ้ะสำหรับกรรมวิธีหนึ่งของไงนี้ลำใบประเด็นยังมัดก็โดยจะอยู่ไปจนบอยังโยดังการแต่ฉบับแต่ต้องจีมวยหนึ่งติวีสันติพิพบลงนี่จ้ะจังนี้ขย่มส่งต่อสมนูตะการกัญญาใส่สุดทีวีจ้ะจังสำหรับกัญญาตัวได้ซาแต่โมริยะนี่ยังบานลือจิตรานแต่ต้องจมูกหนึ่งปีได้เลิกล้างท่าออกคนสันติเพียบก็ยังมีนเคยนาตามกาทางคริสต์ธานก็โดยสถาบันรถทอมๆจิตรานสำหรับไปจมูกคณีนูได้ก็ยังมีนลือเนื้อเปี่ยมวยจมูกได้ปัจจัยปรวัติยังก็โดยจิตตามยังเคยท่าตามคริสต์ธานหรือก็โดยจิตมีนจูบคางรีรถทับปีบ้าปกบาลเลิกล้างได้ท่าสำหรับเนี่ยได้เหมือนความตระหนักก็เหมือนเป็นจัดจมูกปีนี่คือจีเนี่ยได้มันสลายสันติเพียบหรือก็จีกรมพีระแบกก่อนจีดาวจ้ะจังบัดซึ่งจีเยื่องชโลกเป็นจังมาเมื่อปีสันติเพียบในขนมประเทศกัมพูชียื่องเว้นจ้ะตากระยาโยเคิงตาตาสันติเพียบในขนมประเทศกัมพูชียื่องนั้นคือมีแหลกหนักแบบนั้นหรือก็กำรัดนาได้จ้ะยมกระทางการบอกเว้นในเรื่องสันติเพียบยื่องโดยอัตตอนมีนการบอกเว้นนำมวยได้ฉบับล้อโดยจีเยื่องเฟอร์วิสัยเฟอร์เลวิสัยกสิกรรมบ้านมัชนำบ้านหมานไหตามันตอนหมานไอเดียจ้ะเป็นได้ในประเดี๋ยวในเยี่ยมปีการออกคนสันเพียบยังเคยท่าวิมินปีพนัยตีหอโดยจีพนัยรัฐบาลได้กดคำปรังไตรในโครงการไอมินสันเพียบมินสเทเพียบในโครงสังคมทำปรังไตรในโครงการดักนอมประเทศจังเอาไว้ได้กดมือเขินคือจีพนัยมวยจุงมวยในโครงการได้กดกระทาปนังคือบานในสันเพียบปนังคือกรุบกรอนหรือมองมาเจ้ามันก็ออกก้นเตลสันแต่เพียบได้ก็พิจิมปรังปรายละหุ่มมาดามปัจจุบันเลยจ้ะปัจจัยยังเคยท่ากรมมวยจำนวนได้ก็แต่ตัวรองในการหลบได้ทะเลหรือก็พิบายุติทว่าต้องสังคมเซ็งเซ็งการรัฐบาลสลายเพียบเนียนีคือก็แต่ตัวในพิบายุติทว่าให้ก็เลิกล้างคือก็เมื่อเคยจุงมวยเทียดท่าสันแต่เพียบสมัยก็ต้องสถานะเพียบแต่ความรู้นั้นคือมันตอนเป็นเลงมันตอนบริบูรณ์มันตอนครุฌงโจรหน่อยหลายแต่จังก็ตายแต่เลือกล้างท่าก็คืออันมีสันติเพียบจากจังยังไอเมื่อปีกรมหรือก็จนได้ก็เถื่อกาตามวิสัยหรือก็รู้นั้นต้องสถานะเพียบปฏิบัตินามวยได้ก็มาปีบกวาดรองกลัวจังก็นั่งเลือกล้างท่าวิอาจจะได้ทว่าสำหรับก่อนจากในขนมสังคมไปซาได้ทรีบพองกอดไปเชอร์พองกอดก็ตรบัดบองอาชีพหมกบอกาเงียบพองกอดนั่งปัญหาเซ็งเซ็งเทิดดักมีน้องสังคมนั่งคือกอดจูบเตะการลุ่มบ่าการเวทเนียชราจังกอดมันเอาดมไหลตะเลยการออกคนสันเพียบนั่งเตะปันตาบไปยังมือขนมอันยาทอหมูทานหรือก็อันยาทอหน้าจีดได้คือกอดมวยจุ่มนวลได้กอดมีเพียบสมัครตรองไอ้กว่าตรงไพรในขนมดำนาคาอาภิบาลประเทศจีนจังกว่าโยธาเวจีสันเพียบปิงเลงไฮสมัยกรมกวาดบานปนังไฮเวียละมอมจากจังเวียอาศัยตะเลปะเรบัตหรือก็กรมได้กว่ามาปีดำบานหรือก็กันไลได้กว่าเพื่อการหรือก็การรุ่นในของกวาดปนไอดึงยมเจ็บพิฆังได้จังជាเรื่องละอ๋อได้ยังออกคนเตลสันเพียบแต่ก็ยังอัดแปลงได้แต่จ้ะโดยยมอ่านเลือกได้ขนาดในยามปีปฏิญาบันสังคมมุ้ยได้เมียนปฏิญาบันละอ๋อเมียนกากรุบอ้ายดมไหลกิดกู้ดอนเนี่ยตัวตายเนี่ยต้นสาวจังตัวใบเชี่ยไปเชี่ยปลอดหรือก็เนี่ยสังคมกรมจนเชี่ยกรมงีรงครูสตรีกมาเนี่ยได้ก็ตัวรองนะพี่อาจจะติดทวนในกรงสังคมนั้นอันนี้ท่อคู่ตาปิดเน็ตเมื่อตามด้านตะเลดับนาการในการอภิวัตของกวัด
ให้ทั่วการกดำเนินตลอดดำเนินการต่างๆอันมีเพียบภาษาล่างอันมีเพียบจิตทว่าการแต่สุขระล่างในขนมการประจูนดอกปิจิบรสกรุบจันทร์ถนัดต่างๆให้จิบเสียเนี่ยได้ตัวตาเนี่ยได้งี้รองครูนั่งได้กู้กู้ดอกปุกวดจังเปียธาปัญญาบ้านสังคมนั่งวิอาอินคลูซีฟนั่งวิอาการเมียนลางจ้าจังการนายยังดักโกดายหรือเราทำบักดักโกดายก็กดตัดปินัดเมื่อให้ตามดานจังในนักได้ตามนั้นเบื้องต้นจะตามดานดอยตายอัญญาทอโมทานหรือก็อัญญาทอปิธนาจิตดัชนากรรมจิตคืออัตกรุกรเกย์ก็เมียนเตรียมการตามดานปีปิจิปรวัตปีองค์การสังคมซีเบอร์ปีสถาบันไอกจุนเนียเนียปีเนี่ยประเทศเซนจิตดัมเบย์อ้อยกาโชรุมเป็นนักตามดานวีดมไลน์นั้นอาเมียนเพียบสุขระดับนักครบจงจรวยให้จำเลยหน้าได้เมียนเพียบคว้าคาดคือยังเตยทั่วกาก่ายดมไรวีอัปสารหลังให้กระล้องมายังเคยท่าอันยาทอธนาจิตกบันดักแห่งนาการบพองคล้วนสำหรับกาปุ่งรังเนื้อกาอาภิบาลเกิดบพองคล้วนแต่ตามวิสัยมวยจำนวนได้จากปัญตาอัตตอนบ้านตุลุ่มตุลีเนี่ยหลายเตะได้ซาวิสัยมวยจำนวนทอมเตี้ยได้ตัวกาแปะปอนตนังปัญหาไดทรีปัญหาเซตปัญหาเปรย์เชอร์ทนเทียนพร้อมจิตไอจิตน้ำกึ่งในอัตตอนบ้านซีจิมเรย์ตะเลอกกางเงยต่างอ้อนนั่งให้ตัวกาดัสไรไอบ้านประกอบด้อยตำลาเพียบจังไห้บ้านจีสถานเพียบสันเพียบนั่งเวียนเมียนสันเพียบเวียนเมียนเพียบปะติงปะตงเขี่ยจากในขนมดำนากากาอภิบดปฏิจิตบะพองเจงจ้ะเอาเกินชั้นแก่เนี่ยจ้ะยังยังเงี่ยมาจูบจมูกนึงโลกการณาจ้ะสมีบโลกการณาตามเมียไว้จังโจรวมจมูกนึงแก่เนี่ยใส่สุทีวีได้จ้ะฮัลโหลจ้ะบ้านขยมสมีบชิมยลหาจีทอมดาซอมตะเพียบนี้บัดซึ่งจีไอยืนขนมจีเนี่ยดักนอมนโยบายก็ได้ดักนอมปฏิกได้ไอ้เนี่ยได้มีในตัวนตีกันนะชอบกระตับประกันขนมกงีระบอกครัวนั้นทั้งปีเน็ตเมื่อหาตาอีตเต้ถ่ายยังมีเย่ทาวีจีซันตะเพียบนั้นใครกู้ติดมือไอ้บางสิบแปดซันตะเพียบนี้มีในไปไม่เหมือนแม่นใต้ด้วยช่วงครอบเลือกขังดาวมันเชื่องยังดูขนมชุ่มมันอาจตัดน้อมเสียแม่แต่กรมทางเต้กันนะเนี่ยดักน้อมจะดักน้อมประชิดรถกรุบประชดนักกรุบนันในการนโยบายปอสมบัติศาสนาอิสิสิงมขนมปฏิหนึ่งเราเอาปุเกตตัวบานในสกนัยศพสกนัยชมราอ้นเตรียมเปลือกกายเปลือกจัดอีตังอ่อนนังพองยืนมันอาถามกรมอันบานศพไปกรมเซิงเก็บดึกเช่นไม่ควอลเลยในอันจังเมียนปัญหาอีกเมียนเต้ไอ้ตั้งอ่อนนี่เวียเธอเอาไอ้เมียนกาชื่อจับยังไปตบขายังพิจารณาบรรลุชราบรรทายกาชื่อจับนั่งเวียเธอเอาไอ้เนี่ยตั้งอ่อนนู้ปีชื่อจับติดตัวชื่อจับช้าปีเคลียติดตัวเคลียชราในวิเธอเอาไอ้เมียนกาคุ้มกวนเคลียวิเธอเอาไอ้เมียนกาคลังสบายเคลียไอ้วิเมียนที่พอยสวยนะไปตบขาซ้ำแต่เพียบเราไปนี่มันกระทำมันเมียนสังเกตบรรทายบทเช่นที่เพื่อเอาเคลื่อนชัดต่างอ่อนนั่งเวทเพื่อเอาเมียนการชื่อจับวิอาหนึ่งการโดยสังเกตมีนจังให้ได้จีปัญญาบันเกอเอายืนนิยมมันในนั่งทามันแมนในตรมในอาสังเกตได้ถ้าเกิดปีเพลย์สโนปส์ในศพเพลย์กายเท่าชัดหนึ่งพองจังน้องเนียมจีเนะนักน้อมจีเนะเมียนตูนตีบันในท่าโดยทีวีบันเลยท้ายแต่ปอนดึงท่าตีหอท่าเนี่ยได้เกโรงครูขนมเทียบอายุติดทอสังคมหรอกในเถื่อการจะไปสอบปากเกได้เจ้าเยอะเนี่ยในเรียนตัวในตีดอกสไลปัญหาต่างๆนั้นไม่ก็เหมือนดอกสไลออยเกรุกในบางจะได้สอบต่างๆเนี่ยพองได้อันนั้นคือเจี๊ยปัญหาจังยิ่งมันอ้างถ้าสอบบานแบบมันยิ่งสภาพเจ้าเหมือนกรมนามวยนั่งอับบานเลยบ่อยยี่ปีแต่ปอนแต่นั้นสติมนุกยิ่งมันอ้างทั้งเมียนแต่เศรษฐกิจจัดเศรษฐกิจมวยจมรงจมร้ายเมียนบายโฮปจบสมบัตินั้นตำแหน่งบ้านน้อยมันจำไปเอาเงินสะเทือนโยบายหรือก็สดไอเซ็งเซ็งตัวเตี้ยเต้มันอ้างจังเก๋น้องสดไรเพียบเพียบเจมูลธานบอกเจมรอดพร้อมสดเจมูลสดมูลธานบอกปรอดนั่นคือตายเอาเมียนกาตัดเตี้ยน้องเนี้ยเราแต่เจ
รคตำนอสไฟยังไม่เอาวิมีนการริจมราตุบกตำจะซองนี่วิมันอายกับได้โดยสุดในนามวยปีมนุษย์บางตีฉันชีสรถพิชิตพาน้องสังกมุ้ยได้อายเพื่อเอาวิมีนการรูปบานในสกดมรมนี้ยังกูแต่จับดาวนี้ติดหลังเวงให้ได้บานปฏิยืนบานรองครูในสังเกตความไอเจียมปีครับสำหรับคะแนนสุดที่สี่บอลเลยไม่ได้ขายยืนครบคนหลังหลังนี่ก็เอายืนจ่ายยืนตัดนี่ยืนเจ๊เนี่ยรวมคะแนนรอนจมน้อยมวยได้เรียนอาดาวสมบัติน้องสังคมและทีมชาติไทยการมาเชียร์ยืนมีทอสมันลูกน้องเดียกตัวสมบัติจงกล้าวได้กล้าวที่เป็นปรุงเรียนที่กรงปารีสแนวทางที่เป็นกลุ่มมุ่งในจิตพัฒนาเพียบสำหรับการไปเชื่อคือขมายกรุ๊ปพิกิบานมูลหมอดเนื้อยืนเหมือนจับสังเกตมองโฮเชียมเนื้อเมาเรื่องยกในประปอนกรุ๊ปกรงประเทศตามไปไปเชื่อทับไตเสรีกระหุ่นประกวดไปเจนเมเตอร์เนี่ยนามีสมาร์ทเพียบเนี่ยนามีไปเชื่อประโยชน์เพียบบอชนาวเตอร์คือจบให้ตัดนอนตัดเตยเนี่ยจบเนี่ยจังถือจบดาวสันเตวิธีเตยให้เชียร์ยิมปุ่งเริงในสมาร์ทเทียบเชียร์ยิมปุ่งเริงในกำลังกองโตรเทียบนำไปเชียนตัวกาบอชนอตเนี่ยจังเนี่ยเตยวิ่งสนับสกวิ่งซ้ำแต่พี่ให้ตั้งใจยืนติดตาหนุกนงอุบัติสักมาเยื่อการดูคลาสแต่ปราบจังจงขนงกระลองเมาได้สังเกตเชียงปีตุสวัสดิ์นั่งเคยดำเนินกาประตูหลุมลมเคลียร์สำหรับเนี่ยวิ่งต่อมาตัวแต่มาทำไมยังจับดาวมีนกาบอชนาทียังคืนท่าไอ้ตัวคลาสเนียดาวกาบอชนาทเป็นประตูนั่งกันได้ประตูเป็นตอนมีนท่าสัมปทีเป็นใต้นมีนตุ่มหนอกเป็นขนมนมีนกาบังบอชเนียสัมปทีสกสังกมยุติทอสังกมซึ่งตัวแต่กาบมีนเป็นประตูเวียมันต่อสนามมีนกาสำหรับหลุมเคลียร์โดยผู้สร้างอินโดจีกาปีสังเกตุสิ่งบนบนเตะจึงยังมีพอบสำนักมีประชิดทับไตมีอุปกรณ์สุดนุกจิจารมาให้ให้ไอ้ยังมันโยกอันนั้นมาเกิดรบตามต้องออกเนี่ยอันวัดตามต้องเตื้อให้ยิจิโกกาอันตรายชีพของยังมีการตัวสกอร์ปีโปรดนวลไอ้ปีเนี่ยนโยบายกรุ๊ปมาจากทานปีสหกรมอันตรายชีพตัวเตี้ยจึงยังกู้ได้ฉะนั้นนั่งไว้ตามขยมกึศยมตามขยมยลจังกูตายนโยบายตรุษกิจต่งอ้อยืนเงี้ยตัวเลือกปินเด็ดมือประวัติศาสตร์บางยืนยืนตัวอย่างนั้นก็เอาโจทุกนงประวัติศาสตร์ได้ในซาไปบังกอเอาพิธีมาทางมีนการชิงจับไอ้ต่งอ้อเหนือนั่งจังยืนมีนพอบสำนักบ้านอุปกรณ์สำคัญนั่งมาให้ยืนปราบปราศรีดำใบศึกในสก๊อตระบบตัดเชื้อยืนให้มีการผีวัดให้มีการช่วยชงเชงปีสักกลุ่มคนละเชื้อต่อติดพ้องบ้างจ้าเอาคนโลกการณ์ไหนยังคิดท้าโลกการณ์บ้านเลิกชราแต่ต้องจมูกน้องจมูกมือจมนวลได้ยังอาจเพื่อการรวมขึ้นในโครงการก่อสร้างสันติภาพเป็นและยึดกับสันติภาพแบบแรกนะประกาศไปเชื่อหรือก็สันติภาพแบบวิจมีนนู่จ้าจังเงี่ยมากันกิญญาสันนะวิ่งมาดองจ้าจังตาสกิญญาโยเคินท่าตายังกูแต่เพิ่มแบบนั้นในโครงการรวมคณิกอสร้างสันติภาพมวยแบบเปิดประกาศหรือก็เกี่ยวสันติภาพแบบวิจมีนนี่จ้าจ้าจำปูโยบอลบอกยมตัวครบย่างคือไปจับดาวปีครุนยังดับบงให้ครุนยังนั่นคือเจนน่ะជាប្រជាពលរដ្ឋជាយុវជនជាអ្នកទាំងអស់គ្នាដែលនៅក្នុងប្រទេសជាតិរបស់ខ្លួនឯងហ្នឹងហើយអញ្ចឹងបើសិនជាមើលឃើញថាកន្លែងដែលខ្លួនឯងនៅហ្នឹងមានបញ្ហាអីអញ្ចឹងត្រូវក្លាហានហ៊ាននិយាយមួយម៉ាត់ទៅថាកន្លែងនេះគួរតែមានការកែលម្អបែបនេះដើម្បីឲ្យវាមានការអភិវឌ្ឍហើយយើងរស់នៅដោយសុខសាន្តជាមួយគ្នាបើសិនជាយើងនៅតែក្នុងកន្លែងមួយដែលអត់ហ៊ានបញ្ចេញមតិយោបល់ហើយយើងចេះតែនៅបែបនោះហើយយើងនឹងទ្រាំការជឿចាប់នោះបន្តទៀតអញ្ចឹងកូនចៅរបស់យើងគឺអ្នកផ្សេងទៀតនៅតែទ្រាំជាមួយនឹងការជឿចាប់បែបនោះដូចគ្នាអញ្ចឹងវាចាប់ដើមចេញពីខ្លួនយើងជាយុវជនជាប្រជាពលរដ្ឋត្រូវក្លាហានហ៊ាននិយាយហ៊ានបញ្ចេញយោបល់អ្វីដែលខ្លួនឯងគិតថាជាចំណុចអវិជ្ជមានដែលគួរតែមានការកែតម្រូវចាចាចេះសម្រាប់ជាទស្សនៈរបស់កញ្ញាផ្ទាល់តើកញ្ញាយល់ឃើញថាក្នុងនាមជាយុវជនតើគួរតែចូលរួមឬក៏ធ្វើសកម្មភាពអីខ្លះដើម្បីនៅរួមចំណែកនៅក្នុងការកសាងសន្តិភាពចា៎សម្រាប់
สกามาพิบได้จูรุ่งจำนายกอสังสันตพิบนิเยขนงนิมครุนไอคือจีมุสลิมมือรูปในขนงประเทศกัมพูชีปัตย์จีจนจิตขมายนะก็มีจะลองทาจนจิตเซนกรันแต่ยื่นการศาสนาเซนขณีแต่ปนะแต่ยังมีสันจิตขมายแต่มวยจังในขนงนิมยื่นจีจนจิตขมายดิขณีดำใบกอสังสันตพิบรูเวียงขณีพวกไอ้ยังเคยทำเนี่ยคละมวยจำนวนก่อนไอ้หนังเมียนเรามวยทำขย่มจีเนี่ยเซ็งขย่มเหมือนจีจุดจุดขมายก็มาแต่ตามปัจจุบันอัตสัญญาบันขมายเด็กขณีจังสมยังร่วมขณีสมยังยลทำยังคือจีสัตย์มวยเตะจนจีขมายจังเอาไว้ได้ยังเติร์ดเฟอร์เอาไว้ได้ยังเติร์ดเฟอร์นั่นคือยังจีเยี่ยมสไปน์ยลเด็กขณีจำนวนตัวมวยได้กู้แต่เมียนกาไก่ดำเราคือกำเอาเมียนกาเธอเอาจำพวกคณีให้จีเยี่ยมรุ่นเอาจำมวยคณีให้บะเมียนกาจำง้อก็กู้แต่ตัวซัวคณีกำเอาเมียนกาโยจะล้อมชีพประตอประตอมโดยมาระยะการโควิดนั้นเลิกหมดยังเคยเมียนกาเมื่อมาเลือศาสนาอิสลามนั้นท่าไอแต่เนี่ยตัวกูมาคือดังแต่เมียนกาโควิดได้แต่ซาแต่มาหักนั่งคือมีบองโอนมาปีข้างมาเลยจังเต้ก็กระทำขมาอิสลามไอ้แต่มาคือมีการโควิดเองจังก็เต้ก็เลยน่าก็มีการสมาคมได้เพื่อจะนั่นสอรี่มันเพื่อจะนั่นมวยจุ่มนู้ดได้ก็มีอารมณ์มวยท่าไอ้แต่เคยจะตู้กับมาไอ้แต่เคยบองโอนอิสลามนั่งคือก็ดังแต่การโควิดเองจังก็เซอร์จะจัดก่อนซึ่งแต่ก็เลยมวยจุ่มนู้ดคือตระบาลประชดบกหลักได้จีอิสลามได้กระทำบุกวันนั้นกาดกวิ่นจังโยอารมณ์นั้นตัดดักลุ่นไอ้เวงว่าเส้นจิตกวาดเชียมันแหน่งให้กวาดเตอร์บานเกย์แบบชุบเดซ่าตะกวาดนั้นก็เชียอิสลามทั้งตาเยื่อไอรุ่นเนยจมูกขี้ได้สั่นตะเพียบได้เตะได้กรอนแต่บอกกราบบอกเยื่อได้ยังการเซ็งขี้นั้นวิทย์เฟอร์ยังมีอารมณ์มวยท่าเตอร์บานเกย์เรื่องจังแบบนี้คือวิทย์เฟอร์เอายังรุ่นเนยจมูกขี้อัดสักสบายเต็งจังยังกูแต่มีการสเปนยุลอิสลามมันแม่นกรุบเคลียมาสุดแต่การก็ไปจริงๆยำเลิกแต่จำหน่อยนั่งมามั่วโยมันเยเจปันไตบองปนสะกิดเมื่ออาจำหน่อยเซนทิศได้ยังอับบานสไปน์ยูปิคเนียจังอากาศตามวยท่ายังมันบานสไปน์ยูปิคเนียนั่งวิทย์เฟอร์ยังรู้ในจมูกเนียดอยอัดสลักจัดจังเต้ยยังอัดอายรู้ในจมูกเนียดอยมีนสนามยังจมูกเนียเตะก็ปันไตบอยยังสไปน์ยูยังดังท่าอ๋อเก๋ก็โดยยังก็โดยเก๋ย้ำก็คลายโควิดดึกเนี่ยเรื่องไอ้ท่าบางคนขมายดึกก่อนเนี่ยทีเตี้ยนั่งมีอัดมีฉลองยังกาเปียบานแบบน่ะยังยังคนไอ้ตระกาเปียท่าอดทนท่าโควิดนั่งคือยังตระกาเปียบานโดยการเลี้ยงได้ดึกไอ้ยังยังกาเปียต่อเนี่ยมันเป็นสำหรับแต่คืออิสลามกินจังเตะจ้ะจังนี่คือจะจำหนักตู้มวยจังไอ้บางคนต่อเนี่ยโจรมสไปน์โยต่อเนี่ยให้ก็โดยจีอันนี้ยังเยไปเรื่องศาสนาให้บางยังเยไปสกรรมมาเพียบระบบยุวชนเว้ยคือกวาดเถื่อการโจรมจมวยนั่งกลายเซ็งเครียดดำใบประกาศจีสันติเพียบให้ได้เจียนว่าอดีพี่กิมินประกาศแวะดำใบยังสไปน์โยลไปเครียดอันนี้โดยในเยได้ยมทุลอบจียุวชนในที่นี้ให้ยมบานโจเรียนในที่นี้คือยมมีการพลัดพรูชานมันท่าเตลเลอบองโอนอิสลามหรือก็บองโอนในการศาสนาเซ็งเตี้ยให้จีจนจิตเวียดนามหรือก็ขมายเลอขมายกราวมวยจนเตี้ยคือยังมาสมาโยลวิกฤตบางจานจังยังมีอารมณ์ท่าย่อมมีการพลัดโดปีปีกาได้อาศัยจนจิตเนี่ยเซ็งเตี้ยได้ซาแต่ปากกามวยจำนวนได้ยังบานสไปน์โยลปีกอดกาโยจะล้อมกาไอจิตดามจังจิการสไปน์ยูรบเนตอักนี่ไอทัวไอเนตอักนี่รู้ในจมูกนี่ดาวิสแนมอยู่นิ่มจ้าอังกันจังมาสั่งจีเออยังกะเลยเมื่อแต่เลยสมัยกันยาตัวหรือก็โดยจีจุบิจูนรบยังตูเติงตากันยาเมื่อเคยท่าเอาไว้เติงได้จีอุปสรรคสมัยปุกกวนในขนมกาโจรวมก็สร้างสันติพิบหรือก็เก่งการเงินสังคมดังการกรุบสัตว์มนุษย์จ้าสมัยยุบิจูนบอยังนี่ไปปัจจุบันนี่เบอร์ตามระยะได้ยมบ้านฉลองกัดจมูกหนึ่งหมดแผลมวยจำนวนก็ลองเมาส์เอาไปได้จิกาตบกัดหรือก็แข่งมันเอาเยื่อมีสันติเพียบจมูกขณีมันเอาเยื่อรุ่นเลยจมูกขณีดอยสันติเพียบนั่นคือท่าที่มวยแบบไอ้เมาส์ปีพนดกลุ่มนัดหรือก็ไอ้มวยได้เยื่อทลอบแต่มีนปีมนเมาส์จมูกขณี
โดยจิการเลือกลางทาศาสนานี้แบบนี้ศาสนาอุดฮอกีเลือกลางแต่เหลือศาสนาอิสลามมวยจังเกเลือกลางทาบองปนอิสลามหรือกับบองปนจามแต่เกหายทำบองปนจามนั้นก็จะปกายคังทเวสนาหรือกับเองจังเตยจังไอแต่เกเคยบองปนจามก็เกอัศเฮียนใจจมวยหรือกับเองจังแต่สัตว์เกคลายทาอ๋อแต่เฮียนใจจมวยดัสนาจังเตยวิอาจีกับตามวยได้ห้ามขอบยืงกรณ์แต่เคยสมบัติกายยืงคือเหมือนไอตัวเกี่ยวบุกอดบานจังบริษัทจะกอดกระทาจังสเปนเยอะก็กอดเธอสารบองซัวขี้เนี่ยเยจิมุยขี้เนี่ยมันเหม็นทาเคยแต่อิสลามก็กอดเนี่ยเรจังติจ้าเอาคนจานกันเนี่ยจ้าจังยังเงี่ยมันจูบจิมุยนึงโลกาเรนาเว้นจ้าจ้าโลกาเรน่าจังสมัยโลกาเรน่าตัวตาโลกาเรน่าเมื่อเคยท่าเอาไว้แต่ได้จีโอปัสสะสมัยอยู่วิจุนในขนมกาโจรุ่งก่อสร้างสันติภาพกับดุจการกับรูปสัตว์มนุษย์ในขนมเปปัจจุบันนี่จ้ายมเคยปัญหาอยู่วิจุนยังเคยท่าอยู่วิจุนคลาสเบลกวาดมินกาที่ยิ้มปีอย่างนี้ก็คือยังถอยโยธาเจยอยู่วิจุนถัดดันจิตตูนจีกลุ่นไอ้ดันจิตกลุ่นในจิตสัตยืนสักเท่าแต่กลางไพรเกรดจุยกจนแหลกดังครูนเอาไอ้ตรงครูนเอาคลังเอาไอ้แถวเมียนโกดาวชุบบ้านล้อมปีเรื่องชีวิตตะบอกครูนนะเฮ้ยแต่ต้นไปยืนไปยืนเมียนจนน้อยจนออกนี่เฮ้ยยังอายเมียนออกกันลงตาโจรวมก่อสร้างตรงกลมไอ้ตีมุ้ยปีแต่ต้นไปยืนเมียนสมัครเพียเมียนเพียเริงมอมก็จะตีสมเนะสำหรับครูสาดอกสังคมบางยืนพองเฮ้ยไปยืนเคยทาเงียบไปปัจจุบันยืนมีการรวยกระร้อมติดรู้เหอสังคมยืนไปจะจับดาวมีนปัญหาการในเถื่อการโอซีงเถื่อเอาไอ้ปุ๊บปั๊บอาเคลียงรถสมาร์ทได้ยินกบเลยระบักล้วนยืนเคยเนี่ยโดยจีสมบูรณ์มีกันหลายกับสารติดได้จีกันหลายโอซีงกอดติดตามทีนี้เราโคตรดอกเรียนการบัดบังปีกรูซาดัตเตอร์ปรตเนอมเปอร์ใบยมบุกประต่อประต่อเนียนจังเตอร์ให้เราโคตรขาดตุทุนเทียนสังกุมอันนั้นสมัยยุคจนปัตย์ก็ยุคจนได้ละอ่อนจิตร้านได้ยืนเคืองทากอดมาหนาฟรังไพร์เพื่อติดการเงียบแข็งตามในจังเตอร์จะได้ยืนเคืองกรมยุคจนกรมไว้ตัวท้องให้ก็ยังเคยคางอยู่จนคางตาปีฝ่ายทานท้องคนใต้กับตาได้ยังแรงเสียยังเคยแช่สุวิงว่าเส้นจีจุบจนหน้าได้กอดหนังเสือควาควายแต่นั่งเรื่องปัญหาสังคมกอดควาติดไปหาขีดเพียบกลัวซาการรบจมโนไอเซ็งเซ็งโดยเชื่อเหมือนเมียนเพียบประโชมไอประมาณนี้คนใต้อยู่จนลายเฮียนเจนมกเฮียนชื่อเช้าแต่นั่งปัญหาสังคมเชียดจุดผมให้การกันจองจ้าจิสไรโลกาณะทางเข้มตัวสำเร็จยอดบ้านฉบับเตจ้าจ้าอะโลโลกาณะไหนอะโลไปเจียมเอาปีปัญหาสิบแปดจ้าจ้าเราไอตัวบ้านให้จ้าลงแต่นั่งให้ยังเคยท่าเมียนอยู่จนคลาดได้กอดสกัมน้องกาจุยสังคมใบเจียมเมียนกาตัวรองกาดัตบัสกากำลังกำแพงสิงสิงตัวเวงอย่างนั้นเจียมเมียนกาสาวสลายหนึ่งเต็นเอาไว้ได้กอดกลัวตัวบ้านกลัวแต่จีการเลือกตัดจับปัญไตเคยตัวเวงยังเคยให้เมียนกาจอบประกันดักจับดักคมครูนน้องปนตะเลียกีไอชิดาวมจึงอันนั้นคือเจียพนัยมวยฉันเฮ้ยยังกระทาอยู่กับฉันกลัวตายเมียนกาโจรวมหมายบานประจำเชียงนี่เหมือนแมนไทยยังเคยท่ากอดมวยจำนวนกำลังเฮ้ยมันแหละเซ็งเซ็งเทียบกอดเมียนกาเพย์คลายจีบรัวท่าไว้ถึงออกจีกาโจรวมมันเหมือนแมนโจรวมลำใบกรมนามวยบกโกนามวยเตะเรียเจียพอลไปย่อยรวมระบอบสังคมพิธาสังคมนี่คือกิจกรรมแบบเพียบถึงออกนั่งเฟื่องล้างน้องพอลไปย่อยรวมเคลียร์เหมือนแมนพอลไปย่อยบกโกนามวยกรมนามวยฝากบุนามวยเตะคนไทยยังเคยให้การได้เพื่อบาปเพื่อตกบกมันเองเลยกรมยุคจนนี่เรียกจิตกตาเพื่อเอาเงินการเรียนเสียการบ่เรียกว่าบ่บ้านโดยตัดจัดระบบยุคจนเซ็งเทียบได้จังโชว์รวมได้ได้เคยใหญ่ปัญหาต่างอ่อนนี้ไปจิตเงินการ
ภัยคล้ายในมีการรัฐบาลปีกรมกรูซาอีกด้านจำต้องเฝ้าเอาอย่าสนเทียนในการโชว์รวมแบบน้องจลกรสังคมนั่นคือจับดาวทอมทอยเตอร์ทอมทอยเตอร์บ้างจ้ะสำหรับโลกการณ์นั้นตาโลกการณ์นั้นโยเคินท่าตายังมีวิธีสักแบบนั้นขนมการดอสไลปัญหาประชมนี่จ้ะยังจิตแข็งองการสังคมที่เวลยังมีการเลือกจะจัดดอกกลมยุบชนมีการโชว์รูมทุกการศึกษาเรียนโซเซนเซนยังมีเปลี่ยนดอกบรรดาสอบสายติดตามถักกลมไปเลือกจัดเอาอยุบชนมีการโชว์รูมอายุดังอันปีสถิติระบบปุกกวาดอันปีลัทธิปิเชตปฏัยอิจิดามไอซาลากอดยุบดังปีสถิติบกวาดกอดอาชอนุวัตสุดต่างนั้นดับใบกาปีดับเผาไปยาวรูมระบบรวมกอดตัวพองระบบครัวซาระบบสังคมเจียดแตงโมนังพองฉันยืนจังเอายุบชนต่างอ้อกูตายเงี่ยมารอกอันปีกาเกตกูปีปัญหาสังคมเจียดหลังเว้นเชียงเชียงยืนกรอนแต่เกตกูแต่ปัญหาต่อกล้วนปีตัวช้าบาดเจ็บเจียปัญหาสังคมเจียดอันละอ้อประสาเต้ไงน้ำมุ้ยนึงเชียอัตโพกับดอลคลุนไอตัวครูซาคลุนไอตัวสัญญาคลุนไอตัวนั่งหายจังกูแต่ก่อสร้างสังคมมุ้ยอ่อยละอ่อต้องออกเหนือเต๋อหายยังรู้เนื้อดาวสกดมรุมนี่หายจังยังกลมกระต่ายปีเพียบอัตมาในยมเพ่ยังกูแต่ลมเล็กในเพียบอัตมาในยมต้องออกนั้นจะเสียบกึศกูดอลสังคมชีตเอาไปย่อยจะบอกปฏิชีตยังพ้องบัดจ้าจ้าเอาคนชราลูกการณ์นะจ้าจังสมัยกัญญาสันนะตากัญญาสันนะมีระเวดีจีมาเตะอยู่บ่หรือก็จีสมโนมโปแต่การอยู่ชนยืนหรือก็ไปอยู่มาระบบยืนหรือขนมกาโจรวมชุดนักขนมกาการสร้างสันติภาพหนึ่งกรุบสันมนุษย์จ้าจ้าจัมปูสมโนมโปจังกรอยบอกยมตะการเนี่ยตุสนาก็โดยจีอยู่ชนจีปิเซจังอากุลสับให้ปฏิจิตยังมีสันติภาพให้กับปันไตยังก็มาเคยมีจำนวนตุยตุยคลาคลาดในยังกลัวแต่คลาห้าในขนมการยีบริษัทยังเมื่อเคยทาจำหน่ายนู้กลัวแต่เมียนกาไกลลำอ้อให้ยังเตยคลาห้าในขนมกาบรรจงสกรรมพิบบอกยังมาเตยบอกบอกยังกลายหน้าแต่ยังมันเป็นจัดดำใบอ้อยปุกอดบานดังปีตักจัดบอกผู้จีบรอดกอดกำอ้อยกอดทวีกาแต่งดอยกอดมันบานดังทาตาผู้จีบรอดกอดมันเป็นจัดดึงเอ๋ยจังส้มออยคลาหันเย่ดำไปเอาปฏิจิตบ่อยเยิ้งคือเมียนการที่จำรานเมียนสกสันติพิบต้องอักเนียจ้าจ้าเนียงที่ยมส้มออกก้นเวียคมันแต่งใบรุกแต่บานจำนายไปเรียนในขนมกาใจดำเล็กในขนมกรรมวิธีนึกไงในได้จ้าอัลลูสไรเนียงกัญญาไปยิ้มมาแต่งอักเนียเอาไว้ได้ยิ้งบานตะตูบานไปเวียคมันยิ้งจ้าเนียงที่ยมส้มสังขัยฟังจ้าจังสำหรับปิธาสันติพิบได้ยิ้งมือเคยธาสันติพิบวิอาเมียนบานหลังลูตราแต่เมียนกาสกจ้าสกแต่งพลอยกายพลอยจัดให้บัสนจีปฏิมวยในแต่เมียนการมลบมเปลี่ยนแต่ต้องจมวยนึงสัตว์มนุในแต่เมียนกากระบำพลายไปเชื้อในแต่เมียนเจ้ากรรมมีการบังสำลับโดยมันมีการจับในจุดหนึ่งกระบาลในแต่มีการพัดพายในขนมจัดระบบไปชื่อปรวัตจ่าในแต่มีปัญหาตุ่มน้อยในทะเลในแต่การล้างในแต่มีเพียบอายุแต่ท้อจังยังเมื่อเคยท่านุสันแต่เพียบมวยนุ้ยมันเหม็นชีสันแต่เพียบในมีแหละขณะเป็นใจนุ้ยยังไอในยังบ้านท่าชีสันแต่เพียบตามภายในหรือก็สันแต่เพียบตามกรมจ้าได้ไอมีนกรมมือจำนวนก็โยธากดมีสันติภาพกดกรุบกรวนให้สมัยปั่นนั่งปั่นใต้จนร้องกลัวหรือก็เนี่ยได้ไปชมจมูกหนึ่งปัญหากดโยธากดปมตอนตัวตัวบานในสันติภาพนุตียังดับใบรวมจำนายไอขนมปฏิกรรมปัจจัยเยอะตัวตัวบานในสันติภาพมวยได้ละอประสาคือรวมขี้เนื้อขนมกาโจรวมก่อสร้างสันติภาพรวมขี้เนื้อขนมกากรุบหนึ่งสัตว์มนุษย์จ้าเติบไอถวายปฏิกรรมปัจจัยเยอะตัวตัวบานในสันติภาพจ้ายังยังกูแต่รวมขี้บำบัดในการหรืออังกรุบประเภทมันทาจิตซะมันทาเนื้อในการในโยบายเซ็งคณีจ้ะยังมีกิจการรวมจำนายมุ้ยในขนมกาก่อสร้างสันติภาพในขนมปฏิกรรมปิจิจ้ะยังจีจงกล้าวยังขยมกระโดดจีกรมการเงียดถึงออกคณีสมออกก้นสำหรับประยมถึงออกคณีแต่บานจำนายไปเรียนในขนมกาตามดานตุสนากระโดดจีบันเชงมันเตะโยบอลในขนมกาสายตัวเราบอกยังขยมถึงออกคณีนี่จ้ะยังนิ่งขยมสมออกก้นนึงส้มจำเรียบรี